మొన్న ఈ మధ్యనే పాకిస్తాన్ ప్రధానమంత్రి షాబాజ్ షరీఫ్ చెప్పినట్టుగా ఆహ్, తన మిత్ర దేశాలని డబ్బులు అడుక్కుని అప్పులు తెచ్చుకున్నాడు. అప్పులు తెచ్చుకోవడానికి మిత్ర దేశాలు ఇచ్చినియి. అప్పు తీసుకున్నాక డబ్బు చెల్లించాలి గదా! చెల్లించకుండా అదేదో టేక్ ఇట్ గ్రాంటెడ్ అన్నట్టుగా ఫ్రీగా వాడేసుకుంటే ఎట్లాగా? ఇప్పుడు అదే దుబాయ్, ఓ పక్కన సౌదీ అరేబియాతో వీళ్ళు ఒప్పందం చేసుకున్నారు. సౌదీ అరేబియా, టర్కీలతో. ఈ నేపథ్యంలో దుబాయ్ రివర్స్ అయిందనాలా? దుబాయ్ ఆల్రెడీ భారత్‌తో సంబంధాలు మెయింటైన్ చేసే ప్రయత్నం చేస్తుంది. ఏమైందేమో తెలీదు గానీ $200 మిలియన్ పాకిస్తాన్ చెల్లించాల్సిన డబ్బులు ఇమ్మీడియేట్‌గా చెల్లించాలి. ఇప్పటికే చాలా ఆలస్యం చేశావు. వడ్డీ కూడా కట్టట్లేదు అని దుబాయ్ పాకిస్తాన్ ప్రభుత్వాన్ని అడిగింది. ఇప్పుడు $200 మిలియన్ ఈళ్ళ దగ్గర లేవు. అదే ఉంటే ఆళ్ళకి సరిగ్గా జీతాలు ఇచ్చేవాళ్ళు. వాళ్ళ సైన్యాన్ని అద్దెకిచ్చుకునేవాళ్ళు కాదు. ఇప్పుడు ఏం చేయాలో అర్థం కాక తలపట్టుకోవడం అన్నటువంటిది పాకిస్తాన్ వంతైంది. మళ్ళీ అమెరికాతో దుబాయ్‌కి చెప్పించిద్దాం చూడాలి.